নমস্কার, মি বাবলি সিনহা, বিএমটিভিত মি বারো হাব্বিরে সম্ভাষা জানাউরি। নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত সিংহ, বিএমটিভিত হাব্বিরে সম্ভাষা জানাউরি। জ্যোতিপ্রসাদ আগরওয়াল এওয়ার্ড পেল শ্রী গোপীকান্ত সিংহ গিরকে। আন্তর্জাতিক মাতৃভাষা দিবসর দিনে বাংলাদেশর শিল্পী গেলাগা প্যারিসে। মহেন্দ্র কুমার সিংহ গিরকর 61তম মৃত্যু দিবসর পালন করানি অইল। বক্সিং চ্যাম্পিয়নশিপে gold medal pale Shri আয়ুষ্মান মুখার্জিয়ে। ডিস্ট্রিক্ট লেভেল ক্রীড়া প্রতিযোগিতায় gold medal pale Shri দীপঙ্কর সিংহ গিরকে। এবাকা পৌ পাকরাত যাউরিগা দীঘল করে। গেলগা 21 ফেব্রুয়ারি 2020 ইংরেজিতে ইউনেস্কোর তরফেত্ত পুরি ফ্রান্সে প্যারিসে গিয়া বাংলাদেশর দল আহান উপেই গিয়া পারফর্ম করলাগা। বাংলাদেশরে রিপ্রেজেন্ট করিয়া উপেই মণিপুরী নৃত্য দোহইলাগা। তানু বাংলাদেশর ললিত কলা একাডেমির দলহান উপেইত গিয়া আমার মণিপুরী নৃত্য যেবাকা প্রদর্শন করলা, আস্তা দেশহানে সারা বিশ্ব জগতে এ পারফরমেন্স এহান দেখলা। তানু উপেই কৃষ্ণ নাচ, রাধা নাচ বারো ডাকর চলনও উপেই দোহিলা। আমার যে বাংলাদেশর বেইবুনিক আছি যেতাই গিয়া উপেই সমাজর নাং করলাগা, আমার সংস্কৃতির নাং করলাগা, এহান পৌ এহান পেয়া আস্তা ভারতবর্ষগর মানু হারৌ ইলা, আমার সমাজর যত দল আছি তানু হারৌ ইলা, সমাজর গরে গরেত্ত এ হারৌর পৌ এহান পেয়া নিয়ামপারা হবা পেইলা, হারৌ পেইলা বারো তানুরে থাকাত জানাইলা। বিএমটিভিও এ দল এহানরে থাকাত জানার, হব্বা করে তানু উপেই পারফর্ম করিয়া আহেসেগা বুলিয়া। এসাদে ভবিষ্যতেও আরাকৌ তানু হব্বা হব্বা ফামে গিয়া নাং করিয়া আইতাইগা বুলিয়া বিএমটিভিয়ে আশা থর, আরাকৌ তানু হাব্বি পুঞ্চি পালকা। গেলগা 22 ফেব্রুয়ারিত মহেন্দ্র কুমার সিংহ গিরকর 61তম মৃত্যু দিবসর পালন করানি অইল পাথারকান্দির মা। গিরক নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার প্রতিষ্ঠাতা আগো আসিলগো। গিরকে আমার সমাজর কা বুলিয়া নিয়ামপারা লেরিক লেখে দিয়া গেছেগা। গিরকর মৃত্যু দিবস এহান আসাম, মণিপুর, ত্রিপুরা বারো অন্যান্য রাজ্যও পালন করানি অসিল। গিরকর নাঙে পাথারকান্দির মা ডাঙর মূর্তি আগো বহানি অসে। উ মূর্তিগর উপেই সমাজর ডাঙরিয়া গিরিগিথানি গিয়া শ্রদ্ধাঞ্জলি কাত করলা। গিরকে সমাজর কা হব্বা পথ আগো ইল করে দিয়া গেছিলগা বুলিয়া মহাসভায় বাগিলা। গেলগা ফেব্রুয়ারি মাসে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার 46তম তানুর কমিটিহান গঠন করানি অইল। এহান পুরা রেজিস্টার্ড অনার পিছেদে, রিনিউ অনার পিছেদে এহান করানি অইলহান। এহানাত যত তানুর সদস্য আছি হাব্বিয়া আয়া উপেই শপথ গ্রহণ করলাগা। প্রত্যেক লয়া লয়াত্ত মানু আহেছি। মহাসভায় সমাজর কিতা কিতা সেবা করতাই উতার বিষয়ে উপেই আলোচনা করানি অইল। প্রত্যেক সদস্যর কিতা কর্ম, কিতা তানু করতাই, সমাজর কিহান হবাহান করতাই, কৌলিকা নাইলে সমাজেত্ত কিসাদে নেই করতাই, দলাদলি কিসাদে নেই করতাই, উতার বিষয়েও তানু আলোচনা করলা। মহাসভার এ পদক্ষেপ এতা হুনিয়া বিএমটিভি নিয়ামপারা হারৌ অর। এসাদে এ সংস্থাহানে, সমাজর পৈতৃক সংস্থাহানে, সমাজর নাং আগে আগুয়াইতই, আমার সমাজর কা বুলিয়া হব্বা কাম করতই, সমাজর কা ওবিসির লিস্টে কা করানির কা বুলিয়া উদিনও আলোচনা করানি অইল, কিসাদে করলে কিসাদে না করানি। হাব্বিয়ে তিলয়া এ বিষয়হানাত নিয়ামপারা ডাঙর পদক্ষেপ আহান নিতাইগা বুলিয়া আলোচনা করানি অইল। চেংকুরির মুনিশৌ আগো শ্রী দীপঙ্কর সিনহা গিরকে ডিস্ট্রিক্ট লেভেল ক্রীড়া প্রতিযোগিতাত জিঙিয়া গোল্ড মেডেল পেয়া শৌগই নাং করল। গিরকে খেলল খেলাহানর নাংহান ইলতাই ডিসকাস থ্রো। যে খেলাহান ইলতাই লোহার চাকাহান ধরিয়া যেগই হাবিত্ত দূরে ইটাইতই, যেগরতা নিয়ামপারা দূরে যিতইগা, উগই এ খেলাহান জিংতই। গিরকে হাবিত্ত দূরে বেলল আরো তা এরে পজিশন এহানাত জিঙিয়া এরে গোল্ড মেডেল এহান তার নাং করল। গিরকর বাপকর নাংহান ইলতাই শ্রী দীপক সিনহা, বারো মালকর নাংহান ইলতাই সুনিতা সিনহা। গিরকরে বিএমটিভিয়ে থাকাত জানার, আরাকৌ এসাদে নাং করতই বুলিয়া বিএমটিভিয়ে আশা থর। আহের 16ই মার্চ 2020 ইংরেজিতে শহীদ সুদেষ্ণার মৃত্যু দিবস পালন করানি অইতই। এদিনে শহীদ সুদেষ্ণার নাঙে সিনেমাহান রিলিজ করানি অইতই, যেহানর প্রডিউসারগো ইলতাই অনুপ সিনহা গিরক, যেহানর ডাইরেকশন দেসেতাই উৎপল সিনহা গিরকে। তানুরে বিএমটিভি থাকাত জানার, যে গিথানকগই আমার সমাজর নাং এহান জিংতা করে দেসে, উ গিথানক উগর নিঙে এসাদে সিনেমাহান তেই বায়োগ্রাফিহান লহং করে দেনার কা বুলিয়া। আমি আশা থইয়ার এ সিনেমাহান প্রত্যেক ঘরে ঘরে হবা পেইতাই, প্রত্যেক ঘরর ঘরর মানুয়ে চেইতাই বুলিয়া। এদিনে পাথারকান্দির মা গিথানক যে জাগাত দৌ অসিল, উ জাগাতেই এ সিনেমাহান রিলিজ করানি অইতই। হাব্বিরে উ জাগাহানাত গিয়া এ সিনেমাহান চা দেনার কা বুলিয়া হেইচা থইলা কমিটির পক্ষত্ত বুলি। খান জুয়েলার্স, নরসিংতলা, শিলচর। এপেই হুনা, রূপা, হীরা বারো প্লেটিনামর যত প্রকার অলংকার আছে, ঔতা হাব্বি এপেই পানা য়াকরের। BIS 916 হলমার্ক যুক্ত প্রত্যেক গয়না, পুরানা হলমার্ক যেতা হুনা আছে, ঔতা বদলেয়া নুয়া হুনা নেনা য়াকরের। লাইট ওয়েটর যত প্রকার অর্নামেন্টস এপেই হংকরানি য়াকরের, নিজর ডিজাইন মতো যত প্রকার হুনা এপেই হংকরানি য়াকরের। বিয়ার যেতা বাজেট অইতই, ঔ বাজেট হিসাবে প্যাকেজ আহান করিয়া যত প্রকার হুনা যেতা অলংকার আছে ঔতা হাব্বি দেনা য়াকরের। স্টোনলো এপেই হংকরানি য়াকরের। আজিয়ার কাই আংলাক করি খান জুয়েলার্স, নরসিংতলা, শিলচর। Mobile number 0384226294। গেলগা 17 জানুয়ারিত শিল্পী দিবসর দিনে জ্যোতিপ্রসাদ আগরওয়াল এওয়ার্ড পেইল ডাঙরিয়া শ্রী গোপীকান্ত সিংহ গিরকে। সারা আসামেত্ত কুরি 33গো শিল্পীর মধ্যে হুদ্দা দুগ্গ শিল্পী সিলেক্ট অইতা। উতার মা ডাঙরিয়া গিরকও আগো। গিরকে এর আগেত্ত আসাম সরকারর তরফেত্ত শিল্পী পেনশন পেয়া আহেরগো। গিরকে তার নুংশি এলালো আস্তা ভারতগো নাং করিয়া আহেরগো। এ হারৌর পৌ এহান পেয়া সমাজর মানু হারৌ অসি, লগে বিএমটিভিও থাকাত জানার গিরকরে। গেলগা মাহানাত থাইল্যান্ডে অয়া গেলগা মুজাই থাই বক্সিং চ্যাম্পিয়নশিপ। এ বক্সিং চ্যাম্পিয়নশিপে মেহেরপুর লয়ার নুয়াগাঙর বামুন শৌগো আয়ুষ্মান মুখার্জি গিরক বক্সিংর আমার সমাজর রাজাগো বুলিয়ারগো। তা ভারতবর্ষরে রিপ্রেজেন্ট করলগা, করিয়া জিঙিয়া এ কম্পিটিশন এহানাত হুনার মেডেল পেয়া আহিলগা। এ পৌ এহান পেয়া আস্তা সমাজর মানুয়ে নিয়ামপারা হারৌ অসি। গিরকর মালক বাপকে নিয়ামপারা হারৌ অয়া ভগবানরাং বর মাগতারা যাহাতে আরাকৌ এসাদে পেয়া আহক বুলিয়া। সমাজর যত সংগঠন তারে এহানাত থাকাত জানিয়া সভা প্রত্যেক লয়াত লয়াত করলা। বিএমটিভিও তারে নিয়ামপারা থাকাত জানার। বারো তা সেংকরে আরাক বক্সিং চ্যাম্পিয়নশিপ আহানাত যারগা বুলিয়া পৌ পানা অইল। এহানাত তা হব্বায়া জিঙিয়া আহক, প্রত্যেক ঘরে ঘরেত্ত আমার যত গিরিগিথানি আসি, হাব্বিয়ে তারকা প্রার্থনা করে দেই, তারকা দৌরাং হমা দেই। গিরকে তা অইলেও এসাদে হুনার পদক পেয়া দেশর কা বুলিয়া খেলিয়া আয়া নাং করিয়া আমার সমাজর নাং করতই, আরাকৌ আগে আগুইতই বুলিয়া আমি আশা থইয়ার, তাই পুঞ্চিপা লইয়া থাক। তার এ পৌ এহান পেয়া কাছাড় জেলার ভারতীয় জনতা পার্টির সাধারণ সম্পাদক কনাদ পুরকায়স্থ গিরকে গিয়া তাংখা 5000 আহান দিয়া তারে থাকাত জানাইলগা। এসাদে যত সংগঠন আছি তানু হাব্বিয়ে তারে এসাদে থাকাত জানাইলাগা তার ঘরে গিয়া। নিয়ামপারা হারৌর পৌ আহান আমার কা বুলিয়া, তা এসাদে আরাকৌ আগে আগুয়াইতই। গেলগা মাসে কাছাড় জেলার হাবিত্ত ডাঙর চাইল্ড স্পেশালিস্টগো শ্রী চন্দ্রশেখর দাস গিরক দৌ অয়া গেলগা। গিরক যে হব্বা করে তা শৌর চিকিৎসা করলগো, যত আমার সমাজর বা কাছাড় জেলার বা অন্যান্য জাগার যেতা শৌ যেতা নুয়ারা ইতারা, উতা তার উপেই গিয়া আক্রমে চেয়াই আলোয়াই আহেসেগো। তা দৌ অনির পিছেদে মালক বাপক নিয়ামপারা চিন্তাত পড়েছি, কিসাদে ডক্টরগোরাং গিয়া দহুইতাঙাইগা বুলিয়া। তা হাবিত্ত হবা ডক্টরগো কিয়া বুললেতে, তারাং যেবাকা চিকিৎসা করাত গেলাগা, ঔবাকা তা কম খরচেই তা চিকিৎসাহান করানির চেষ্টা করলো। নিয়ামপারা কম হজক দিয়া, ঘরুয়া হজক দিয়া আলকরু ইলে তো বালা বুলে তা ঔসাদে মানুরে উপদেশ দিল। গিরক দৌ অনিয়ে বিএমটিভিও দুঃখ প্রকাশ করের। এসাদে ডাক্তার হয়তো খুব কম এ কাছাড় জেলার মা, নিয়ামপারা আস্তা কাছাড় জেলার বরাকবাসী বা ব্রহ্মপুত্রবাসী তারকা শোক প্রকাশ করলা এ পৌ এহান পেয়া। গিরিগিথানি, আমার এ পৌ এহান যদি ফেসবুকে দেখলে আমার ফেসবুকর পেজ এহান লাইক করে দিক, ইউটিউবে দেখলে আমার বিএমটিভির চ্যানেল এগো সাবস্ক্রাইব করে দিক। বিএমটিভিরে ডোনেশন দেনাকা পাংলাক করানির কা বুলি আমার অ্যাকাউন্ট ডিটেইলস স্ক্রিনহানাত দেনা আছে, যেসাদেও আমারে পাংলাক করিক, আমারে ডোনেশন দিক, যাহাতে বিএমটিভিও আরাকৌ আগুয়া যাগা। আমি প্রত্যেক লয়াত লয়াত আমি নিউজ পানা মনেয়ার, যদি কোনোগরাং তানুর লয়ার যদি কোনো পৌ থার, আমি যেপেই ফৌ নুয়ারিয়ারগা, ঔহান অইলে আমার এ হোয়াটসঅ্যাপ নম্বরগো যেগো দেনা আছে, এগোত আমার ঔ পৌ উতা দিয়া পেঠা দিক, আমি নিয়ামপারা হারৌ অইতাঙাই, ঔ পৌ উতা আমি বিএমটিভির নিউজে দিয়া দিতাঙাই। কোনো অ্যাডভার্টাইজমেন্ট করানি মনেইলেও আমার এ হোয়াটসঅ্যাপ নম্বর এগত কন্ট্যাক্ট করিক। মি কৃষ্ণকান্ত সিংহ, বারো সেংকরে নুয়া পৌ আহানলো হাব্বিরাং দেহা করতৌ, বারো সেংকরে হমাকাত করুরি। নমস্কার। মি বাবলি সিনহা হাব্বিরে হমাকাত করিয়া বিদায় চাউরি, সেংকরে নুয়া পৌ আহানলো দেহা করতৌ। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরও এপেই পানা য়াকরের। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরা করে পৌইতাঙাই। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।